ఆర్జేఆర్ హాస్పిటల్స్ ఆరోగ్యమైన సమాజాన్ని నిర్మిస్తుంది. 3 సంవత్సరాలుగా దగ్గు జలుబు సమస్యతో బాధపడినవారు 1 నెల చికిత్స తర్వాత. నా పేరు బషీర్ అహ్మద్ అండి. నేను జెడ్కాల్ నుంచి సనత్ నగర్ నుండి వచ్చాను. నాకు గత 3-4 సంవత్సరాల నుంచి అలర్జీ, దగ్గు, జలుబుతోని బాధపడుతున్నాను. అన్ని మందులు లాస్ట్ 3 ఇయర్స్ నుంచి వాడుతున్నాను, కానీ తగ్గడం లేదు. ఇక్కడ ఆర్జేఆర్ వచ్చినాక గత 1 మంత్ నుంచి నేను ఈ సిద్ధ మందులు తినడం వలన నాకు బాగా తగ్గిందని అనిపిస్తున్నది. ఈ మందులు నేను కంటిన్యూ చేస్తున్నాను. ఇప్పుడు నేను చెప్పేది ఏమిటంటే ఈ సిద్ధ మందులు చాలా సైంటిఫిక్గా పనిచేస్తున్నాయి అని చెప్పగలను. మా ప్రత్యేక చికిత్సలు సోరియాసిస్, ఆస్తమా, రొమటైడ్ ఆర్థరైటిస్, మధుమేహం, పక్షవాతం, మోకాళ్ల నొప్పి, మెడ నొప్పి, నడుము నొప్పి, వెన్నెముక నొప్పి, కిడ్నీ స్టోన్స్, సైనస్, అల్సర్, ఊబకాయం, సంతాన ప్రాప్తి లేకుండుట, పీసీఓడి, వెరికోస్, పైల్స్, థైరాయిడ్, తెల్లమచ్చలు, తీరని తలపోటు లాంటి దీర్ఘకాలిక వ్యాధులకు మూల కారణం కనుక్కుని వాటిని నివారించడం జరుగుతుంది. అపాయింట్మెంట్ కోసం సంప్రదించండి 96555517.